안녕하세요. 추리 아직 자나요? 안녕하세요. 추리 아직 자나요? 시작할까? 그래, 시작하자. 일어나라, 게으른 내 친구야. 너는 시간을 조져버리고 있다. 5분만 할 시간에 씻었으면 볼빨간 사춘기 노래 2번 더 들었다. 네가 베개에서 머리를 안 떼면 넌 지각해서 인성 문제 있는 사람으로 찍히고, 그래서 아무도 내게 소개팅을 안 시켜주고 평생 너는 솔로로 여생을 살게 된다. 지금 깨지 않으면 급하게 준비하다 발을 잘못 뒤져 화장실에서 미끄러지고 3번 척추 충격에 허리가 다치고, 그로 인해 너는 병원 신세를 지게 될 거다. 지금 깨지 않으면 급하게 버스를 잡게 되고, 너로 인해 버스가 급정거하게 되며 하고 있던 일은 모르는 선생님 머리가 다치고, 부분 기억 상실로 너로 인해 시험을 망치게 된다. 일어나라, 게으른 내 친구야. 너는 시간을 조져버리고 있다. 5분만 할 시간에 씻었으면 블랙핑크 노래 2번은 더 들었다. 알았으니까 내 방에서 사라져. 아, 우리 집엔 왜 온 거야? The next day. 일어나라, 게으른 내 친구야. 너는 가라고. 시간을 조져 The next day.